長安往前進，不可半路多留停。眼花繚亂轉不停。爸爸，爸爸，你看，你看。哎呀！長安君子隨緣好，賢妻引誘人。誘人愛論公道。哼！長安城恁大，毋知這妖道算命攤係擺在哪一位呀？餔娘啊，煞兜來去哦！餔娘啊，好得先生教𫣆个打个方法哦，這擺啊，收成不錯。你看啊，𠊎帶啊祖傳个梅子酒，還有肉乾，愛來感謝佢。𠊎也準備一條个大魚，還有紅包。來去，來去。哎喲，袁半仙啊！你來了。嘿嘿。原來佢就係該妖道袁書生了。哎喲，袁半仙，這擺好得你哦，教𠊎打个方法啊！𠊎兜啊，正正來解困。來來來，這兜東西愛來答謝你。先生，這一滴仔禮物，係𠊎小小个心意，請先生笑納啊。何用如此啊？應當，應當个。該老夫就無客氣，收下來囉。咩，先生啊，半仙，該恁久啊，𫣆俚長安城啊，做旱災喲。𠊎兜百姓啊，強強會無水好用。拜託啦，先生，你就算一算，看天公伯啊，幾時會落水？哈哈哈哈哈哈！有何困難？好好好，大貧道修課一簿，就能夠見知何時會落水。天靈靈，地靈靈，暴風雨，似雷霆，開卦見分明。欸，恭喜大家囉！咩，半仙仰般講？據卜象來看，明天就會落水了，大家可以轉去準備做準，準備儲水了。真的哦？當真。果然。果然。哎喲，謝天謝地。太好了，天光日會落水了。咩咩咩咩咩，來哦，轉來去準備啊，開陂作準了。哼！凡夫俗子太口氣，妖言惑眾虧天機，堂堂龍王尚不知，那麼高興。怒火難息。袁半仙，請了。公子請了。有何指教啊？愛分先生卜一卦，看下咧𠊎个前途如何，請先生多多指點。公子，健步行雲，公侯之風，四海雖大，唯你獨尊啊！哦，哈哈哈，該恁樣，命格係好還係壞呢？ 大富大貴，命格本自好，只是嘛。 先生啊，說話為何吞吞吐吐？只是如何啊？ 只是公子，你貪狼入宮，逞勇好強个個性，恐驚近日你會引起血光之災啊！ 𠊎會有血光之災？哼！哈！哈！哈哈哈哈哈！你這相命嘴呀，真是亂亂飛呀！先生，你以此危言聳聽，莫非係想趁這機會多賺兜仔銀兩，係無啊？ 哼！貧道卜卦，只是為了順天道，帶機緣，助人迎吉避凶，請公子自重了。 你！好，本公子个事情，暫時無愛提。方才眾人來問你，天光日會落水係無啊？ 無錯，雲尾山頂，霧罩凌霄，若見雨則就在明朝啊！ 哦，先生，該既然如此神通廣大，𠊎再來請教你，明天何時上雲？何時響雷？何時下雨？何時雨重呢？ 明天辰時上雲，巳時響雷，午時落雨，申時雨足啊！ 一共會落多少雨？ 共得水3尺，3寸48點啊！ 城內幾分？城外幾分？ 城內3分，城外7分啊！ 分毫無差？ 分毫無差。 你！分明他一派胡言，孤王為四海龍王之首，降雨由𠊎來掌管，無𠊎命令，何人敢來放水啊？這妖道，妖言惑眾，自尋死路，本王若無分佢一點仔教示，難消𠊎心頭个怒火。嚴半仙，你自信滿滿，直講明天會落水，毋知先生，你可敢來與我打賭？ 愛打賭麼个啊？ 如果明天照你講个時辰落雨，本公子𠊎願付白銀200銀分你。倘若若無落水，也係講時辰不對，先生，你愛仰般呢？ 明天若係無落雨个話，也係時辰不對，貧道招牌與你拆毀，離開這長安城，永久收起來，不再代人算命啊！ 恁樣好，天光日，𠊎就準時來拆你个招牌，告辭了。 放送！嗨，迷霧飛蛾自撲火，算盡天機又如何？ 大王回宮。 仰照。啊！哈哈哈哈哈哈！ 大王，長安城回轉，為何開懷大笑啊？ 愛妃啊，你兜可知，長安城內，該隻妖道也敢與本王打賭啊！ 打賭？打賭麼个咧？ 打賭明天，吉時會落水，不但如此哦，佢還敢鐵口直斷，麼个時辰會落水，雨量有多少啊？ 大王，這降雨之事由你掌管，何時落，如何落，落幾多，全就經過你个主意呀。係啊，你一個小小凡夫俗子，憑麼个論斷呢？依臣妾看來，你分明係妖言惑眾、招搖撞騙个惡徒啊！ 無毋著，所以講本王來與他打賭，若係照佢算个時辰，有來落水，𠊎甘願付佢白銀200兩；若係無落水，將來𠊎愛拆佢个招牌，叫佢離開長安城，永生永世不能與人算命啊！ 太好了，大王，真是替天行道啊！明天若是無落水，就將佢个招牌除下，分佢無處匿藏。在此，𠊎等下兵就能永永遠遠保全了。大王，該妖道這回穩輸个呀！ 啊！哈哈哈哈哈哈！ 玉旨到！ 接玉旨！長安城遭旱既久，玉旨命金海龍王降雨長安城，明天辰時送雲，巳時響雷，午時落雨，申時雨足，城內3分，城外7分，共得水3尺3寸48點，欽此接旨。 青天哦，霹靂哩啊，恁花落來轉啊，陽光落來時啦哩啊，幸福了啊！ 龍王快接旨啊！ 這，罷了。六神哦，無主啊，𠊎獨彷徨啊，搖頭啊，來斷啊，緣啊，變成啊，山啊。 大王，這下仰般正好啊？𠊎乜毋知愛仰結煞啊！奇怪，明天愛降雨，仰般世間有這款个𠢕人啊？好親像活神仙共樣，能知天文地理術，分佢斷得準準準，本王輸佢，顏面盡失，喊𠊎仰般就好啊？ 大家快點想辦法，解決此事啊！ 著著著，遽遽想辦法，遽遽想辦法啦！ 想辦法，啊，想辦法，愛想辦法！啊，想到啊，想到啊！ 想到麼个？ 既然天公愛落水，恁呢就摎時間延後，對調一下，城內落7分，啊，城外落3分，恁呢就毋會違抗玉旨了啊！ 真是好辦法，將這雨量倒翻來，還有啊，時機个圓滿啊！ 著著著！恁樣形，一來有落水，二來又毋會犯天規，真係好妙計，好妙計！眾水卒！隨本王到長安城內降雨去吧！龍王肚氣啊，亂顛倒啊！翻雲覆雨掀風濤，掀風濤。嘿！ 佢兜百姓啊，來水萬苦啊！流啊流，食素來苦，哀號啊來苦哀號。 妖道啊！嘿！死妖道！妖言惑眾亂乾坤，招搖撞騙長安門。 漫天飛雨哪算不準，私心逞強，禍及蒼生。 哼！時辰不對，雨量不對，出手教訓，詐欺罪魁。 吐氣犯下，滔天大罪，死到臨頭，一命難回。 一命難回。哼，哈哈哈哈！妖道，你莫在該烏白講啊！ 嗨！死到臨頭，難得悔改，真害龍王！ 你仰般能知𠊎真實个身份啊？ 孽龍啊！你為爭氣賭氣，顛倒乾坤，違抗玉旨，分了城外落水三分，人民無水可用，城內落水七分，水患成災。今時百姓憂了甚多，玉皇大帝非常怒氣，降下玉旨，命了天神，明天午時三刻，將你龍頭落地。 麼个？𠊎毋著咧！青天啊，就劈啦你啊！又聽一聲雷呀！來一步哦，行啊，走啊，實在啊，虧啊。仰會恁樣形？𠊎仰結煞啊？𠊎千災萬難年啊，辛苦來修煉啊，不願哦，來天涯我啊，樹輪啊，飛啊。 早知今天，何必當初？自作自受，不能怨了他人啊！ 小人知錯了，一時差錯，害得百姓哀鴻遍野。請大仙，大仙你救命啊！